講，你行路仰做一擺一擺，這站無食青菜係毋係？ 係啦，這站無食屋个青菜，加上又放錯，無要緊。 阿公，愛加食一兜青菜呢。人講，一日無食青，行路床頭輕。三頓兩食肉，少了三個瘤。 係啊，較早恬聽人講，自家煞無曉做。 阿公，無要緊，𫣆人先來磅血壓。青菜仔在醬油面上，差不多3至5分鐘就會溶啊。 𠊎今日著長衫袖，屋中直接磅無？ 阿公，請先將外套脫賣哦，內底个衫袖毋使摺起來，請將手骨伸入來，手背向面上。在磅血壓个時，毋好講事，抑係做別个動作哦。好啊，阿公，血壓有較高一兜，愛注意一下哦。 好。 𠊎用額溫槍共你度一下體溫，36度半，無問題哦。 勞力你。